นาธรรม ซึ่งมาในมหานิทานสูตร ผูกถ้วน 10 ทีฆนิกาย โปรดสดับฮับฟังต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สักกะราชาโน ท้าวพญาสักกยราชตังมวล บ่อาจจักอยู่โดยอัตถมานะ โดยปกติแห่งตนได้ วันติสุเยวะ ก็ย่อพนมมือนมัสการไหว้จุตนนะ จุคนไหว้ด้วยอันครบยำก็มีแล ภะคะวา ญาติโย วันตาเป ตั๋ว อาตาริ ตั๋ว อาปัสสะโต ปัญญาตั๋ว สโน นิสี ในกาละนั้น อันว่าพระพุทธเจ้าตนประกอบไปด้วยมหากรุณา ตนมีพระเกียรติอันงาม ยังญาติตังหลาย ก็หื้อบังเกิดจิตตะปสาทะศรัทธานมัสการไหว้ตนแล้ว เปื้อหื้อเป๋นส่วนบุญนะ อันกว้างขวางแล้ว เตเสสิ พระก็นั่งอยู่ในรัตนะจมกลมแก้ว ก็เตสนา พุทธวังสาปิฎกะตังมวลแล้ว เตสนาจริยาปิฎกะแก่บริษัทสี่จ๋ำพวก มีมหาธรรมเสนาสารีบุตร เป๋นประธาน คือว่าเตสนาบทละมวลแล้ว พระพุทธเจ้าก็เสด็จลงมาจากอากาศมานั่งอยู่เหนือวรพุทธศาสนา มีสรีส่วนสรีนิสิโน ภะคะวาติ ในเมื่อพระพุทธเจ้าลงมาจากอากาศนั่งอยู่เหนือวรพุทธอาสน์ดังนั้นแล้ว อะญาติสมา ขะขีญาณ ผสมพร้อม ผสมจุมนุมแห่งอขัตติยราชญาติกาตังหลายมวลหมู่ ก็เถิงเซิ่งอันบัวละมัวนะ เป๋นอาสมาคมปางใหญ่ก็มีแล สักกยราชาโน พระมหากษัตริย์ตังหลายอันมีศรีสุทโธทนะเป๋นประธาน เสนาอามาตย์ ปัจจานาราชบดีตังหลาย นากาธาปัจจาตังมวล ย่อพนมมือขึ้นตั้งขม่อมน้อมนมัสการด้วยสติปัสสาทะศรัทธาอันตั้งอยู่ในพุทธารมณ์ อันเดียวมีพุทธคุณเป๋นอารมณ์ โดยใจ๋เดียวใจ๋จุตนจุคน ในขณะบัดนั้นหาฝนสลาเมฆอันใหญ่ก็ตกลงมามากนัก เป๋นฝนโบกขลาพัดแดงงาม โดยเสียงอันดังกึดคือน้ำตกและไหลไปภายใต้บ่ค้างบ่รอ ปุคคละผู้ใดมักใค่หื้อจุ่มใค่ลำ ก็จึงจุ่มจึงลำ ผู้ใดบ่มักใค่จุ่มใค่ลำ มาตราต่อมน้ำนึ่งก็บ่ค้าง คาดไปประดุจจะดังต่อมน้ำนึ่งก็ค้างจากใบบัว เหตุดังอั้นหาฝนลวดได้จื้อว่าหาฝนโบกขลาพัด เปื้ออั้นเมื่อนั้นบริษัทตังมวลนะ เป๋นประธานหันหาฝนโบกขลาพัดตกมาสันนั้น เป๋นอันบังเกิดอัจฉริยะมากนัก ก็บังเกิดคาถา เจียรจาซึ่งกั๋นว่า หาฝนโบกขลาพัดตกลงในตี้อันประชุมจุมนุมแห่งราชญาติกาสมาคมแห่งพระพุทธเจ้าต๋นประเสริฐนี้ เฮาตังหลาย บ่หอนได้หัน บ่ดอนได้ยิน บ่มีในกาละเมื่อก่อน เป๋นอันควรอัจฉริยะแต๊แล ภะคะวา อันว่าพระพุทธเจ้าต๋นประกอบไปโดยมหากรุณา ได้ยินคาถาเจียรจาอย่างนั้น พระก็ฮู้ว่าจักเป๋นเหตุแห่งธรรมเตสนาอุรานะแห่งต๋น พระพุทธเจ้าก็กล่าวซึ่งภิกขุตังหลาย ภิกขเว ดูราภิกขุตังหลาย ขียาอันหาฝุ่นโบกขรพรรษตกในขัตติยราชญาติแห่งตถาคตาสมาคม เป๋นอันควรใจ๋มากนัก สันนี้เต้าจักมีในกาละภวาจาตินี้ อันสิ่งเดียวบ่มี ปุพเพปิ แม้นในกาละเมื่อก่อน เมื่อกูตถาคตะเป๋นพญาเวสสันตร วันนั้นหาฝุ่นโบกขรพรรษตกลงมา เป๋นขณิกาวัสสะ เป๋นอริยะมากนักในขัตติยราชญาติแห่งพระตถาคตสมาคมนั้น ก็เป๋นดังกาละบัดนี้ พระพุทธเจ้ากล่าวดังอั้นนะ โดยอตีตสัญญาแล้วก็ยังกำจ๋าอยู่โดยตุมหิภาวะ เปื้อเป๋นโอกาสแก่เจ้าภิกขุตังหลาย อันจักอาราธนาแก่ธรรมเตสนา เตสิ คุ อันว่าขียากาสาวกานา อรหันตาเจ้าตังหลาย ฝูงนั้นก็ยอพนมมือตั้งขมอมน้อมนมัสการนะ อาราธนาว่า ภันเต ข้าแห่งพระพุทธเจ้า ขียาอันหาฝุ่นโบกขรพรรษตกมาในตี้จุมนุมราชญาติแห่งพระพุทธเจ้า ในปัจจุบันกาละบัดนี้ ก็ปรากฏแก่ผู้ข้าตังหลาย สภาวะแห่งหาฝุ่นโบกขรพรรษตกลงในตี้ราชญาติแห่งพระพุทธเจ้า เต้าปรากฏแก่สัพพัญญุตญาณแห่งพระพุทธเจ้าสิ่งเดียว บ่ปรากฏแก่ผู้ข้าตังหลาย ขอพระพุทธเจ้าตั้งต๋นประกอบไปโดยมหากรุณา จุ่งเตสนาสำแดงหื้อแก่ผู้ข้าตังหลาย ขอสดับฮับฟังเต๊อะ พระพุทธเจ้ากล่าวว่า ดูราภิกขุตังหลาย พระตถาคตะเมื่อโพธิสัตว์เตียรย่อมบำเพ็ญสมาธิสหปารมีธรรมเสี้ยงกาละนานสี่อสงไขยปายแสนมหากัป จึงตรัสผญาสัพพัญญู เปื้อจักละเสียยังความสลังสงสัยแก่สัตว์โลกตังมวล ต้านตังหลายมักใค่ฟัง จุ่งตั้งโสตประสาทหูดาฟัง เป๋นดังสุวรรณปะติงตะไหลคำ อันเป๋นลี้ลับรองไว้ยังน้ำมังคลาสีนั้นเต๊อะ ว่าดังอั้น พระพุทธเจ้าเตื๋อนสติเจ้าภิกขุตังหลาย พระพุทธเจ้าก็นำมายังอตีตวัตตะมาเตสนาโดยญาณะแห่งต๋น เหนือจักยกมือ ยกมลทินพระจันทร์สุริยะออกจากกีบฟ้ากีบเมฆอันนา หากยกออกมาตั้งไว้หื้อปรากฏแก่บริษัทตังหลาย พระพุทธเจ้าก็สะเพาะซึ่งห่าฝนโบกขรพรรษเป๋นเหตุ และอตีเต เจตุตรณกาเล เสวิราชะรสัง ทะเรนโต สัญจยัง นามะ ปุตตัง ปะริละภะติ ดังนี้เป๋นประธานเป๋นเก๊าแห่งอามาตย์เวสสันตรราช ภะคะมีปริเฉทะได้ 13 มีตัสสะวาระปริเฉทเป๋นเก๊า และภูสติวาระวรรณา เพอันลำดับโดยไปตราบเสี้ยง 13 อิมินา กาละกนาเป๋นเก๊าแห่งมัทรี และประดับโดยคาถาอันได้ 1000 อันเตสนาแก่บริษัทและโส ตุจนาไว้เนสัตว์ตังหลาย มีภิกขุบริษัทเป๋นประธาน ก็สำแดงจตุราริยสัจธรรมสี่ประก๋าน คือว่า ทุกขสัจจะ สมุทัยสัจจะ นิโร ธาตุสัจจะ มรรคสัจจะเป๋นยอด ก็ผสมจุมนุมมายังจาทกะ อดีตะ ปัจจุบันนะ มาเตียมกั๋นหื้อแจ้งรวดลับ เมื่อหามาเวสสันตราจาทกะธรรมเตสนาในวันนั้น เตสนาปริโยสเน มหาเวสสันตราจาทกะธรรมเตสนาแห่งพระพุทธเจ้า ส่วนว่าสักยราชมหากษัตริย์ตังหลาย มีศรีสุทโธทนะเป๋นประธานะ ก็ได้ฟังมาธรรมเวสสันตราจาทกะธรรมเตสนานั้น บ่ห่อนได้ยินในกาละเมื่อก่อน กันว่าฟังแล้วก็บังเกิดปีติยินดีโสมนัสจมเจิญนะ ซึ่งธรรมเตสนาโดยครบยำแล้ว เถิงเวลากาละค่ำก็ไหว้พระพุทธเจ้าแล้วก็สั่งอำลาพระพุทธเจ้าเมือสู่เวียงกัมปิลาวัตถุมณเฑียรแล้ว ขัตติยราชาอามาตย์กษัตริย์ตังหลายจักฮู้ เมื่อนั้นเต้าพญาต๋นใดต๋นนึ่ง ป่วยจักนิมนต์พระพุทธเจ้าภิกขุตังหลาย โดยปิณฑบาตปัจจัยเปื้อจักหื้อฮับเอาข้าวในวันพูกนั้น โดยกำว่า เสวราชกุเภสัตตังปาริภิกขุตุง พระพุทธเจ้าจุ่งเมือฮับเอาข้าวปิณฑบาตในราชมณเฑียรแห่งข้าในวันพูกเต๊อะ จะนิมนต์นาว่าอั้นนา มีสักคนเต้าลุกหนีเมือบ่ได้ แม่นว่าส่วนองค์ต๋นพระองค์ศรีสุทโธทนะอามาตย์ราชะต๋นเป๋นปิตาพระพุทธเจ้าก็บ่นิมนต์ด้วยใจ๋ใสว่าพระพุทธเจ้า หากเป๋นลูกฮักแห่งเฮา ราชะก็หากลุกแต่ราชมณเฑียรไปบวชเป๋นพระพุทธเจ้าแล้ว คืนมารอดบ้านเมืองต๋นแล้ว อันนี้ก็หากยังเมือฉันข้าวในราชมณเฑียรจะแล เต้าคะนิงสันนี้แล้ว รอดบ่นิมนต์ เปื้ออันเมื่อพญามารอดราชมณเฑียรแล้ว ก็หื้อแต่งข้าวน้ำโภชนะอาหารไว้มากนัก ตั้งแต่ไว้ยังอาสนะ ปุณณทิวเส ภะคะวา เป๋นทิปาคะหานาโว ยังวิสติสหัสสาภิกขุ หิริวุตโต วันลุนรุ่งเจ๊า ซึ่งเวลากาละนั้น อันควรไปปิณฑบาตพระพุทธเจ้า มีขีณาอรหันตาเจ้าตังหลายได้ 100,000 ต๋น เป๋นปริวาร ก็กุมภาโดยต๋น ถือเอายังบาตรด้วยมือต๋น ออกนิโคทอาราม สะเพาะซึ่งเวียงกัมปิลวัตถุราชธานี อันเป๋นตี้พระพุทธเจ้าเมื่อยังเป๋นเจ้าสิทธัตถะโพธิสัตว์ได้ละไว้ โดยอันหาอะไรบ่ได้ ดุจจะดังสละเสียยังป่าจ๊าผีอันหาสีบ่ได้ ก็หนีไปบวชเป๋นสลม โดยอันใส่ใจ๋ว่าเมื่อได้เป๋นพระพุทธเจ้าจึงคืนมาจาว่าอั้น อันนี้กิริยาอันพระพุทธเจ้าจักได้เมือสู่เวียงกัมปิลวัตถุ เปื้อหันยังเวียง มีปางนั้นเป๋นพระธรรมทัศนะอันหัวตี้แห่งอันเจ้าได้เป๋นพระพุทธเจ้าแล้ว ก็คืนมาหันเป๋นประดุจจะดังผ่อดู ยังรูปอันจิ่งแต๊มาใหม่ นานาวิสาเส ตั๋วพระพุทธเจ้าก็เบ่งออกยังสัพพัณณรังสีอันรุ่งเรืองงาม ก็เตียวไปโดยบาทต๋นไปสู่เวียงกัมปิลวัตถุปุรี อัฏฐา อินทาคิเยสิโต อาวาจเนสิ พระก็นั่งในพระพุทธเจ้าไปรอดประตู๋เวียงติโจ ยืนอยู่ตี้เสา อิตาคิลำเปิงดูจารีประเพณี โดยอาก๋านว่า กะถังนุโข รุกขพุทธา อัตตโน จากุรานาคะเห ปิณฑาตายา จันทาลโน กิงอา อุปาทิปาติยา อิสระจาตานัง อาคะมังสุ อุตาหุสปาตานัง จาริกัง จาริสุติปุพพามุตตา อันว่าพระพุทธเจ้าตังหลาย อันเป๋นพระพุทธเจ้ามีแล้วในกาละเมื่อก่อน จะเดินบิณฑบาตในเมืองแห่งราชคกุล อันเป๋นตี้ขอนั้นก็ดี ด้วยประก๋านสันใด จะคามังสุ ไปสู่เฮือนแห่งคนตังหลายฝูงอันเป๋นใหญ่ คือว่าต้าวพญาตังหลาย โดยอันฝูง อย่างเว้นเฮือนนาผู้น้อยไป อันจะเลืออุทาหุ ดูว่าไปจะเดินโดยสปะตาจาริก คือจะเดินนา ไปโดยลำดับเฮือนบ่เว้นสักเฮือนนั้นจา พระพุทธเจ้าลำเปิงสันนี้แล้ว อาทิสวาบ่หันยังพญาอันพระพุทธเจ้าตังหลาย อันเป๋นดวงแล้วมีมากหลายดุจจะดัง เม็ดทรายอันมีน้ำในกงกานั้นจะแลก็ดีแล จักกาจะเดินบิณฑบาตโดยอันยกฝูงเฮือนเว้นเฮือนอันผู้น้อยเสียจักยกไปสู่เฮือนขัตติยมหาสละคกุลดังอั้นก็บ่มีเต้าหั้น หากเตียนย่อมจะเดินโดยสัปปตาจาริก อันลับโดยเฮือนนั้นหากเป๋นจารีตประเพณีพระพุทธเจ้าตังหลายจุต๋น เหตุดังอั้นปฏิปุพพจิกตัง ต๋นเฮาพระตถาคตะเป๋นพระพุทธเจ้า เมื่อลูนนั้นหากเปื้อปฏิบัติต๋ามจารีตประเพณี เป๋นจารีตวงศาแห่งพระพุทธเจ้า เปื้อหื้อเป๋นทิฏฐานุกติแก่ภิกขุตังหลาย สืบๆ กั๋นไปไปนา พระพุทธเจ้าลำเปิงสันนี้แล้วก็จะเดินกองนาเฮือนตั้งแรกแต่อันเข้าประตู๋เวียงก็ไปโดยลำดับประตู๋เฮือนนา อาทาเตนะคาลามนุสสา เมื่อนั้นคนตังหลายก็บังเกิดโกลาหล ทั่วเวียงตังมวลดุจจะดังเสียงแห่งสมุทรสาคร อันมีมิ่งก้องในกาละนั้น โดยกิตติสัทธาวา อาโยญากิริสิทธัตถกุมารโร ปิณฑจริยาติวา ดูกราเปิ้นเจ้าเฮาตังหลาย ดังได้ยินว่าเจ้าสิทธัตถราชกุมารลูกเจ้าแห่งเฮามาจะเดินเข้าบิณฑบาตดีหลี ก็จวนกั๋นแล่นมาผ่อดูพระพุทธเจ้ามากนัก อุปริวาสาเตสุปิตา มหาจโน ปุคคละผู้มียศศักดิ์อันใหญ่อยู่ในปราสาทอันมีปื๊นสูงได้ไขสีสหะแป่งป่องเบ่งจรป่องปราสาทเล็งดู และรูปเวลักขณะวัตตาคนลางพ่องก็คงไขว่ผ่อยังรูปกายลีลาแห่งพระพุทธเจ้าดังอั้นก็ ม้างฝาเฮือนหื้อเป๋นจ้องก็ผ่อเล็งดู ตะตาละหูละมาตาเทวีปิสาหันติโก โลหะละกะตัสสุ ตั๋วเมื่อนั้นส่วนว่ายโสธราราชเทวีแม่เจ้าราหุลกุมารได้ยินเสียงโกลาหลมิ่งนักมากนักสันนั้นก็ถามดู เหตุอย่างนั้นซึ่งผู้ใจ๊ตังหลายก็บอกเหตุอันนั้นฮู้ลู่แจ้ง ยโสธราราชเทวี ผู้จักคะนิงใจ๋ว่าเจ้าสิทธัตถราชกุมราชอันเป๋นเจ้าเป๋นใหญ่แก่กู เมื่อก่อนเมื่อยังเสวยราชสัมปติบ้านเมืองก็เตียนย่อมทรงราชอาภรณะอลังการนาตะลงญาณ จ๊าง ยานม้าและยานรถ ยานสีวิกายคำไปโดยสีวิราชองอาจมากนักดีหลี บัดนี้เจ้าละสัมปติไว้ออกหนีจากราชมณฑีนา ไปบวชเป๋นสาลมโกนหัวเสียแล้ว นุ่งผ้าย้อมฝาด มีมือถือเครื่องกระเบื้อง และมาจะเดินปิณฑบาต เตียวมาด้วยบาทย่างอัสสา ปราศจากยานะ จ๊างและยานม้ายานรถมาเป๋นดังเพศคนจัณฑาลนั้น ดุจจะดังนางงามหรือจายโสธราราชเทวี จะคะนิงใจ๋ว่าดังอั้นก็มีโสภัง ติโน โข รูปาวิลาโส ติจันโต ตัวยโสธราราชเทวี เต้าคะนิงใจ๋ว่า สภาวะลูกเจ้าต๋นประเสริฐหากมานักนัก ดูลีลาศองอาจงามนั้นจะลือ คะนิงใจ๋ดังอั้นแล้วก็ลุกจากตี้นั้นโดยอันด่วนอันปานะ ไขสีหาเบ่งจรหาป่องเล็งดูทิศวา ก็หันว่าละองค์ต๋นพระพุทธเจ้าอันประกอบไปโดยตั๋วติงสามหาปุริสลักษณะ อาสิตินุญาณะ แล้วเบ่งยังสัพพัณณรังสีออกจากต๋นได้แล้ว ว่าแต่ลอดจุกำรุ่งเรืองในกองตางหลวง หาจักเปรียบเทียมบ่ได้ หาปุคคละผู้จักเสมอบ่ได้ สันนั้นก็กล่าวประสังสะโถมนาด้วยกำว่า อโห ปาลวัตถลาวัตเม กรรมส่วนว่ากุศลบุญกรรมอันลูกเจ้าต๋นประเสริฐหากได้บำเพ็ญแล้วในปุริสภาวะจาติมีแล้วในกาละอันล่วงแล้ว เป๋นอันมีก๋ำลังอันมากนักอันรุ่งเรือง หาสังจักเปรียบเทียมบ่ได้ อาหาเมเวกาปุญญา ส่วนต๋นกูอันนี้เต้าเป๋นญิงผู้เดียว เป๋นอันหาบุญบ่ได้แต๊แล เต้าต๋นผู้เดียว นี้สหสีโสภาเกียะบ่ได้เสมอดังผู้เป๋นกาลกิณีนั้นแล ต๋นอันนี้แม่นดังอั้นก็ดี ลูกเจ้าต๋นประเสริฐนั้นก็ยังได้เป๋นใหญ่ในเมือง หาเป๋นใหญ่เรืองลมกับด้วยต๋น แต่เมื่อต๋นยังมีอันหนุ่มเป๋นกุมารีน้อยได้ 16 ขวบเข้านั้นแล ยังได้เกิดในราชคกูลนะ ยังประกอบไปโดยกายสันตละ อันประกอบไปโดยอิทธิลักษณะ มีศีลาจารสีเนกุณา อันยิ่งนัก กำปรารถนาตังมวลสมฤทธิบัวละมวลจุประก๋านแล้วแล คะนิงใจ๋ดังแล้ว สุปวรรณมานา นางก็มีน้ำต๋าไหลหลั่งทั้งตกเข้าไปสู่สำนักศรีสุทโธทนะราชปิตา ด้วยหัวใจ๋ดุจสะดังแตกไปนั้นก็ไห้ก็ไหว้แล้วกล่าวว่า ข้าแห่งมหาราชเป๋นเจ้า ในวันนี้บัดนี้ลูกรักแห่งมหาราชเจ้าอันเป๋นพระพุทธเจ้าก็มาจะเดินเข้าปิณฑบาตด้วยบาตรอันว่างอันปราศจากยานจ๊างและยานม้าดีหลี ใจ๋แห่งผู้ข้านี้ก็เป๋นอันเดือดร้อนดุจจะดังจักกิ๋นจาปอนาเหล็กอันลุกเป๋นปิวนั้นว่าอั้นแล ตังสุตวาราชาสีสังวิเห ตะโย กะเปนะ สะตากัง สัตตาปานาโต เมื่อนั้นศรีสุทโธทนะได้ยินยังกำยโสธราเตวีกล่าวสันนั้น เป๋นอันมีหัวใจ๋อันคลำเครียดมากนัก ก็ฮู้โดยด่วนรีบถือเอายังแผ่นผ้าขาวมาเลียลา แต่ปื้นปราสาทลงไปตลอดเถิงขวางหลวง ไปสู่สำนักพระพุทธเจ้า เข้าไปในข่ายสัปปะนะรังสี พระพุทธเจ้าก็กล่าวเซิ่งพระเจ้าว่า กินโน โข ภันเต อะหะ อาจานะเม สติปัฏฐา ปิณฑายาจาราถะ ข้าแด่พระพุทธเจ้า ดังลือเจ้ากูจะเดินปิณฑบาต อันบ่ควรไปหื้อข้าเผือดละอายแก่ต้านผู้อื่นนั้นจา กิง มหัง มหาราชะ ต๋นข้าผู้เป๋นป้อนี้ก็มีกำว่าบ่เป๋นเต้าพญาเป๋นใหญ่แก่คนตังหลาย อัญชลิง กิง มหัง โภ คะวา ต๋นผู้เป๋นป้อนี้มีกำว่าหาโภคสัมปติบ่ได้ เป๋นคนตุ๊กข์ไร้เข็ญใจ๋อันนึ่ง กัมมหัง อาสันโต ข้าผู้เป๋นป้อนี้ก็มีกำว่าหาศรัทธาบ่ได้ อันจะลือข้าผู้เป๋นป้อนี้ก็มีกำว่าเป๋นคนสะหลงสงใจ๋ บ่เจียบ่ใสในไตรรัตนแก้วสามประก๋านนะ อันจะลือผู้ข้าเป๋นป้อกำว่าบ่อาจจักแต่งแป๋งข้าวน้ำโภชนะอาหารปิณฑบาตปัจจัยแก่ภิกขุสังฆะพราหมณ์นี้ อันจะลือสีสุทโธทนะกล่าวดังอั้น มหาราชาสัญญารัต พุทธานัง วิสาจาริตเมตัง เอสะตะราคาตัสสะปะเวณี อันตี้พระพุทธเจ้าก็กล่าวว่า ดูกรามหาราช อย่าได้มีสัญญาดังอั้นเต๊อะ ตังวัตตรังปิณฑบาตวันอันนั้นนะ หากเป๋นจารีต หากเป๋นประเพณีแห่งเฮาตถาคตะ ว่าอั้น ตี้นั้นสุทโธทนะมหาราชกล่าวว่า นานะภันเต มหาสมันตะวะโส ข้าแห่งพระพุทธเจ้า อันว่าวงศาแห่งแดนนะ มหาสมณราช ลำดับราชวงศ์ปรมราชมาตลอดเถิงบัดนี้ ว่าบ่เป๋นวงศ์แห่งเฮาตังหลาย อันเป๋นเจื้อมหากษัตริย์จะลือล้ำวงศ์ตังหลายฝูงนั้นนะ ส่วนว่าวงศามหากษัตริย์ต๋นใดเติงนั่งป่วยจะเดินเอาเข้าปิณฑบาต ฉะนั้นเป๋นดังเจ้ากูนี้บ่ห่อนมีสักต๋น สุทโธทนะกล่าว อัตถะโข ภะคะวา กังวังโส ตี้นั้นพระพุทธเจ้ากล่าวว่า ดูกรามหาราช ส่วนว่ามหาสันตราสังวะนั้น บ่เป๋นวงศาแห่งเฮาอันเป๋นพระสัมมาสัมพุทธะนี้แล สัพเพเต มหาราชาพุทธา ดูกรามหาราช ส่วนว่าพระพุทธเจ้าตังหลายอันเป๋นแล้วในกาละเมื่อก่อนตั้งแรกแต่พระพุทธเจ้า หาตี้ปางก่อนพระพุทธเจ้ากัสสปะมาเถิงตถาคตะ บัดนี้พระพุทธเจ้าตังมวลฝูงนั้นหากเตียนยอมเลี้ยงจีวิตอันจะเดินปิณฑบาตโดยสาปาทนะจาริตจุต๋น และอายังพุทธาวังโส อันว่าพุทธวังสะอันนี้ได้จื้อว่าวงศาแห่งเฮาตถาคตะจะแล โดยมีแต่ตั้งแต่กาละอันเฮาได้เป๋นสิทธัตถกุมารนะ อานาออกหนีจากฆราวาสออกไปบวชเป๋นสลมอยู่กระตำเปียรในป่าวรวันนั้นแลนา มหาสีปินานิมิตตังหลาย 62 เกิดมีแก่เฮานั้น มหาสมันตราชวัสยังไปขาดเสียแก่เฮาเตี้ย ลำแต่นั้นไปตราบอันเฮาปัฏฐายจริยา 6 วาสา ตราบอันเฮาได้เหนือรัตนปลังการแต้นเกี้ยว วิสินารเพละแล้วได้ผจญแพ้เตวบุตรนามาลาธิราชกับตังมาละปโลธาธาตุตังหลายไปป๊นไปแล้วเถิง ปฐมยามแห่งคืนอันนั้นได้ตรัสแล้วยังปุพเพนิวาสานุสสติญาณก็ดี เถิงมัชฌิมยามเฮาก็ได้ตรัสแล้วยังทิพพจักขุญาณ ทิพพโสตญาณก็ดี เถิงมัชฌิมยามเฮาก็ลำเปิงดูยังพระปฏิจจสมุปบาทธรรมตังหลายอันเป๋นอนุโลมก็ดี มหาสมโณ ราชาก็ยังไปขาดเสียแก่เฮาเตี้ยดังอั้น ปะโตวะ เมื่อเจ๊าสายอรุณอาทิตย์อันออกมาจากยุคันธร เฮาก็ได้ตรัสจตุริยสัจธรรมสี่ประก๋าน อันเป๋นบาทฐานแห่งสัมมาสัมโพธิญาณ โดยตรัสปะระปะสิสะโมธิญาณ ดวงประเสริฐ ดวงปรากฏโดยนามปัญญาติวาสามังสยาสัพพัญญู สัมพุทโธ มหาสมณราชวังสะ เป๋นไปโดยลวดขาดเสียแก่เฮาพระพุทธถาคตา ตั้งแดนนั้นมาตราบเถิงบัดนี้แล ปิโต พระพุทธเจ้าสาภิยืนอยู่ในต้ามก๋างสิ่งเดียวในดวงในขวางหลวงตี้นั้นก็กล่าวสำแดง ราชวังสะอุปสันนะภาวะ แล้วก็สำแดงสัพพะทานะจริตพุทธวังสะปฏิปทา โดยอันเป๋นจริตปุจุติยบท และก็เตสนา เป๋นรสกถาแก่ผู้สุโธทนะปิตาธิราช อุเทนะปมาจยธรรมสุจริตัง จะเลยธรรมจริตสุขเสนติ สัมมามิโลเกปารามิจะ โดยอัฏฐวมหาราปะปะจิเต ปุคคละผู้เป๋นนักบวชนาปวจยะ บ่เปิงประมาทผ่อนเพียรนา ปาฏิกรรมว่าอุติระหุ ตั๋วปะเลสังขละ ตั๋วเล ตั๋วขะเหตปาปิ เกิดในก่อนเขาอันเป๋นนักบวชลุกแล้วเมื่อเจ๊าไปจะเดินยืนอยู่ตี้จิ่มใก้ประตู๋เรือนต้านผู้อื่น กั๋นว่าต้านน้อมหื้อหากเปิงฮับเอาแล้ว โดยมีแต๊แลผู้ข้าเป๋นนักบวชอัง ปฏิบัติจริยวัตรอันจะเดินปิณฑบาตเอาก่อนเขานั้นแล หื้อถอยเสียผ่อนเปียรเสีย แสวงหาปณีตโภจนะอันล้ำอันประณีต โดยอานาผ่อนเปียรเสีย อุติเทนะปปาจีนามะ ได้จื้อว่า ปาทะหลงลืมในก่อนเขาอันเปิงจะเดินฮับเอามาสันนั้นแล สัพพะทานะปิดาญาจาริโน ส่วนนักบวชต๋นอันจะเดินไปโดยลำดับเรียนจุเรียน ได้จื้อว่าปังปมาตะในอุติทะ คือเปียรและภิกขุสาหะไปจะเดินปิณฑบาตฮับเอาก่อนเขา มาสันเลี้ยงจีวิตและปิณฑปาโตวัง นักปราชญ์ผู้มีผญาอันละเสียยังอโนอเนสนากรรม 21 เวลุตา นาปตาปาตตา นี้เป๋นต้น และกระตำเปียรปิณฑบาตโดยสัพพะทานะจริตสันนั้น จะเลวะเล เปิงบำเพ็งธรรม คือภิกขุจริยา กำหากเตียรย่อมบำเพ็งปฏิบัติดีนัก ทุกเมื่อจะแล โดยมีจะแลธรรมจริต มักว่าภิกขุจริยา จารันโต สภาวะอันบำเพ็งยังสิกขาจริยาวัตรนา จะเดินปิณฑบาตสันนั้น สุขังเสติ มักว่าสุติหิ อิติยาปะเทสุวะ ขังวิหารันติ เป๋นอันอยู่เป๋นสุขโดยอิริยาบถตังสี่ คืออันนอนอยู่เตียวอยู่เป๋นสุข หากังวลบ่ได้ในโลกนี้ คือภาวะอันเป๋นกาละบัดนี้แล เตสนา วาสิโน สุโธทนะมหาราช โสตาปัตติผลาปาทาสิ ในเมื่อแล้วธรรมเตสนาแห่งพระพุทธเจ้า ตี้นี้สีสุโธทนะมหาราชก็ได้ตรัสโสตาปัตติผลธรรมวิเศษ เป๋นโสตาปันนาปุคคละประกอบไปโดยอาจาระศรัทธาในพุทธศาสนา ในเมื่อสีสุโธทนะมหาราชเต้าปิตาธิราชได้ตรัสปฐมธรรมวิเศษในดวงในขวางหลวงตี้นั้นแล้ว ก็นิมนต์พระพุทธเจ้าภิกขุตังหลาย ฟ้าวะเจ้าตังหลาย เมื่อสู่ราชมณเฑียรก็นิมนต์พระพุทธเจ้า หื้อนั่งเนียวรอาสนะ เจ้าภิกขุตังหลายก็หื้อนั่งโดยลำดับดังอั้นแล้ว พระพุทธเจ้าและภิกขุตังหลายฉันข้าวดังอั้นแล้ว พระพุทธเจ้าก็อนุโมทนาเป๋นนาภัตตานุโมทนาอันควรแล้ว ก็เมื่อสู่สำราญในนิโครธาราม กานาว่าวันรุ่งนั้นเถิงเวลากาละอันจะเดินเข้าปิณฑบาต พระพุทธเจ้ามีภิกขุตังหลาย 100,000 ต๋นเป๋นปริวาร ก็จะเดินไปเข้าปิณฑบาตในเมืองกัมพีลวัตถุโดยสัพพัตตานะจริยา เถิงขวางหลวงเมื่อนั้น มหาปัจจาปฏิโกตามี แม่น้าแห่งพระพุทธเจ้าสีสุโธทนะมหาราชก็ออกมาต้อนมาไหว้พระพุทธเจ้า ภะคะวา อันว่าพระพุทธเจ้าก็ยืนอยู่ในขวางหลวงตี้นั้นน่ะ ก็เฉพาะซึ่งสภาวะตานะจารีวัตรแห่งต๋นเป๋นเหตุ ก็เตสนารัชกาถาธรรมา มาจายะเลสุจริตังหานิตังตุจาเลธัมมจารีสุขังเสติ อัสมิงโลเกปะรามิจะ โดยอัฏฐว่า ปัณณาดิโต ภิกขุต๋นมีผญาอันละเสียยังอเนสกรรม 21 มีเวรูปาตานะเป๋นต้น อันเป๋นกรรมอันภิกขุควรเว้น จะเล จรันโต อันบำเพ็งสัพพัตตานะจริตวัตร ก็คือวัตรอันจะเดินปิณฑบาตโดยลำดับเรียนบ่เว้นสักเรียน เปื้อฮับเอายังข้าวปิณฑบาต สุจริตัง อันเป๋นวัตรอันปุคคละตังหลาย ผู้มีผญาบ่ห่อนกระทำตุจริยกรรมอันบ่ดี อันเป๋นอเนกกรรม คือว่า อันแสวงหาปิณฑบาตโดยอันบ่ชอบธรรมมาเลี้ยงจีวิตนั้นจะแล ปิณฑิโต ปุคคละต๋นมีผญาธัมมจารี ภิกขุจริยาธรรม จารันโต อันบำเพ็งยังธรรมอันดี คือสัพพัตตานะจริตวัตรอันนา สุขังเสติ มักว่า จาตุหิ อิริยาปะเทหิ สุขา วิหารันติ เป๋นอันอยู่โดยอิริยาบถตังสี่ คือว่านั่งนอนยืนและเตียว อันเป๋นสุขในโลกนี้และโลกไปหน้า แต่จุติและนะตังหาตุจริตนะตังจะเล ภิกขุต๋นบ่มีผญาบ่ห่อนจะเดินไปในตี้อันบ่ควรไป คือบ่แสวงหาแม่นกาแม่ก๋ำลังเป๋นต้นนะ แม่นว่าไปปิณฑบาตตี้บ่มีแม่ก๋ำลังเอาข้าวมากิ๋นก็บ่ควร บ่ได้จื้อว่าภิกขุจาริยตกรรมในอันเป๋นอโค ละอาจานะตี้อันบ่ควรไปเอาข้าวปิณฑบาตมาสันนั้น ธรรมจาริตอันว่าภิกขุต๋นมีผญาแห่งสัปปุริสะตังหลาย สุขังอยู่เย็นเป๋นสุขในภาวะอันนี้และภาวะปายหน้าแต๊แล พระพุทธเจ้าเตสนา เตสนาว่า สะนี้ มหาปัจจาติโคตมี โสตาปัตติตะเล ในยามเมื่อแล้วธรรมเตสนาอันนี้แห่งพระพุทธเจ้า มหาปัจจาปติโคตมีเตวีแม่น้าพระพุทธเจ้าก็ได้ตรัสมรรคธรรมวิเศษเป๋นโสตาปุคคละก็มีแล ส่วนว่าสีสุทโธทนะมหาราชเต้าปิตามหาราชก็ได้ตรัสนากิตาติสกิตากาสอง มีพละธรรมวิเศษเป๋นสกิตากา มีปุคคละก็มีแล สุทโธทนะมหาราชก็ฮับเอายังบาตร พระพุทธเจ้าก็นำเอากับตังเจ้าภิกขุตังหลาย มีสู่ราชมณเฑียรนะ นิมนต์พระพุทธเจ้านั่งเหนือวราอาสนะ เจ้าภิกขุสันตังหลายฉันข้าวแล้ว สัพพะกิฏฐาคารวะคาวาลา ส่วนว่านางนาสนมตังหลายตังมวลมากนัก ก็มาไหว้พระพุทธเจ้าจุคน เต้าเว้นไว้แต่นางยโสธราปิมปาเตวี แม่แห่งราหุลกุมารนะ บ่มา ปะริจเนหิ มุญจะปนายะ โสธราปิมปาต๋นนั้นแม่นปุคคละผู้เป๋นผู้ใจ๊ หากกล่าวเตียนว่าราชเตวีเป๋นเจ้า อันเป๋นนายบุตรนาเจ้าต๋นประเสริฐ อันเป๋นลูกพระราชปิตาธิราชเจ้า อันเข้ามาสู่ราชมณเฑียรเต๊อะ ว่าดังอั้นก็ดี ยโสธราก็กล่าวว่า คุณวิเศษแห่งเฮานี้ฟรี ยังมีคุณพระพุทธเจ้ากรุณา ดังอั้นพระพุทธเจ้าต๋นประเสริฐก็หากจักมากรุณาเฮาจะแล นั้นนาตาวิสามิ เฮาก็จักไหว้จะแล ว่าอั้นก็บ่มาไหว้พระพุทธเจ้าตังหลาย เมื่อนั้น อะถะภะคะวา จะมิตะปะลังคาหาเปตวา ติณหิ อัคคสาวะเกหิ สุทธาราชเตวี ตายาสีวิ ผู้ฟังคตา ตี้นั้น พระพุทธเจ้าคะนิงใจ๋ว่า ควรเฮาพระตถาคตะนี้ไปสู่ปราสาทราชมณเฑียรนะ แห่งยโสธราเตวี แม่แห่งราหุลกุมาร ประกอบไปโดยเสน่หาคุณในต๋นตถาคตะนั้นจะแล เมื่อเฮาตถาคตะไปตี้นั้นนะ สีสุทโธทนะราชปิตาจักได้กล่าวกิตตนายกย่อยังเสน่หาลูกแห่งยโสธราเตวี แม่แห่งราหุลกุมารผู้นั้นจะแล เมื่อดังอั้นนะ คุณคาถาอย่างนั้นก็จักเป๋นเหตุหื้อพระตถาคตะได้เตสนา จันทาปิณริจาทกา พระพุทธเจ้า ล้ำเปิงดังนี้แล้ว ยังสีสุทโธทนะปิตาก็หื้อถือเอายังบาตรไปสู่ปราสาทอันมีสีแห่งยโสธราปิมปา ราชเตวีกับตังสาวกะเจ้าสอง ตะตา ในกาละนั้น อิธากรานัง นาสนมตังหลายอันได้ 40,000 คนนะ มียโสธราราชเตวีเป๋นประธาน ก็นั่งอยู่เหนือห้องปราสาท ภายในลำนางตังหลายฝูงนั้น ส่วนว่านางตังหลายฝูงเป๋นราชกัญญา เจียจาติพญามีประมาณปันป๋าย 90 คน เตียนย่อมมีมานะสันทะพร้อมเป๋นอันเดียวกั๋น โดยนางยโสธราราชเตวีจุคนนะ มีส่วนอันว่ายโสธราราชเตวีผู้นั้นฮู้สัญญาว่าพระพุทธเจ้าจักมาสู่ปราสาทแห่งต๋น ดังอั้นราชเตวีก็หื้อสัญญาแก่ขัตติยา กัญญาตังหลายฝูงนานาว่า กาสายานิวาสะเถ เจ้าตังหลายจุ่งนั่ง จุ่งนุ่งยังผ้าย้อมผ้าเต๊อะ ว่าดังอั้น ขัตติยสัญญาตังกัญญาตังหลายตังมวลก็พร้อมด้วยประก๋านดังอั้น จุคนศรัทธาอันว่าพระพุทธเจ้าเมื่อรอดแล้ว ก็นั่งเรียวาระอาสนะอันประเสริฐ โดยอากัปกิริยาอันงาม ก็สัญญาบอกความแก่มหาอัคคสาวกะตังสองว่า ยโสธราราชเตวี จักออกมานมัสก๋านไหว้พระตถาคตะ โดยอันมีเสน่หาในพระตถาคตะ ก็จักไหว้ต๋ามอัธยาศัยแห่งต๋นจะแล บ่ควรจักห้าม ควรหื้อไหว้ต๋ามอัธยาศัยอันมักอันไหว้นั้นเต๊อะ พระพุทธเจ้าหื้อโอกาสดังอั้นแล้ว สาเวเภนะ ขณาตา ภะคะวะโต โค ปะเกสุ กะเหตุวา ปะฏินิยัง หาเสสิสัง ปะริวาติตวา ติตารัฏฐา อัจจยาสยัง ภะคะวันตัง ตี้ส่วนว่ายโสธราราชเตวี แม่แห่งราหุลกุมาร อันประกอบไปโดยโสกาปิยาปโยคะ เป๋นตุติยาลนาตาละมากนัก มีมโนหานาสนมตังหลายเป๋นปริวาร ก็ออกจากห้องปราสาทโดยอันด่วนอันปันมาแล้ว ก็ไหว้พระพุทธเจ้าโดยอันครบยำ ก็อาสาฟงเอายังปอบตี๋นแห่งพระพุทธเจ้า หื้อมันยังหัวแห่งต๋นนะ อ๋อ กิ่งเกื้อตี๋นแห่งพระพุทธเจ้าโดยจิตตสิเนหา ก็ไหว้พระพุทธเจ้าโดยต๋ามอัธยาศัยแห่งต๋นแล้ว ก็นั่งอยู่ในอันตี้ควร ก็บังเกิดจิตตสิเนหาอันครบยำพระพุทธเจ้า เป๋นดังเมื่อพระพุทธเจ้ายังเสวยราชสมบัติแก่ต๋นนั้นจะแล ทะสุโธทนะมหาราช เมื่อนั้นศรีสุโธทนะมหากษัตริย์ มักใค่หื้อสำแดงสรรเสริญพระอาณา คณนายังอเนจริยาคุณวิเศษแห่งยโสธราปิมปาเตวี แม่เจ้าราหุลกุมาร หื้อปรากฏแก่พระพุทธเจ้าดังอั้น ก็กล่าวว่า ภันเต ภะคะวา มะมะ สุณาสุ ตุมเหหิ กายา ญาณิ วัฏฐานิติ สัตวกากาสาเวเน วะเนวาเสติ ข้าแห่งพระพุทธเจ้าออกหนีจากราชมณเฑียรไปบวชเป๋นสลมดังอั้น ราชเตวีอันเป๋นลูกสะใภ้แห่งผู้ข้า ได้ยินข่าวสารว่าเจ้ากูนุ่งผ้าย้อมผาดดังอั้น ราชเตวีลูกสะใภ้แห่งข้าก็นุ่งผ้าย้อมผาดอยู่ เมื่อได้ยินข่าวสารว่าเจ้าบ่ทรงดอกไม้คันธะจวนจันทน์ดังอั้น ราชเตวีลูกสะใภ้แห่งเฮาก็บ่ตัดดอกไม้คันธะจวนจันทน์สักอัน และเมื่อได้ยินข่าวสารว่าเจ้าบ่บริโภคเสียสาดอาสนะอันประเสริฐดังอั้น ราชเตวีลูกสะใภ้แห่งข้าก็บ่บริโภคราชอาสนะอันประเสริฐเต้าเลิกล้าปื้นปราสาทบริโภคแล้ว ราชเตวีลูกสะใภ้แห่งข้า อันเจ้ากูพรากหนีไปเป๋นล้างไม้อยู่ดังอั้นก็ดี แม่นว่าเต๊าพญาอามาตย์กษัตริย์หากใจ๊หื้อปัณณก๋านมาผลมเอาใจ๋ดังอั้นก็ดี ก็บ่ยินดีสักอันนะ เต้าอยู่โดยเป๋นปกติในอันมีเสน่หาเจ้ากูสิ่งเดียว ราชเตวีลูกสะใภ้แห่งข้า อาณาบ่สำราหิจิตา เป๋นอันบ่หวั่นไหวจากเจ้ากูสักคาบ ประกอบไปโดยเสน่หาคุณในเจ้ากู เ เป๋นอันควรงืดควรอัศจรรย์แต๊แล อันว่าญิงผู้อื่นบ่ขาดปฏิบัติต๋ามได้ดีหลี สีสุทโธทนะพระมหากษัตริย์ก็กล่าวว่า บ่สังกัณณา อย่างสีนี้ หาอัจฉริยคุณแห่งยโสธราราชเทวีลูกสะใภ้แห่งตนโดยประก๋านดังนี้ก็มีแล อุปการะจญานารี อาทาคาริจานาริยานุกัมปิกา สัตตาสัพพัญญู พระพุทธเจ้าตนประกอบไปโดยมหากรุณาก็กล่าวว่า ดูรา มหาราชีวิจวิเศษคุณแห่งผู้ญิงตังหลายฝูงมีสี่จ๋ำพวก และอุปการะ คือว่านางผู้ใดเตียรย่อมขงขวายกิจจะหื้อเป๋นควรแก่ผู้เป๋นผัว และสามิกาแห่งตนนั้น อันนึ่ง สมานะนางผู้ใดอันเป๋นเสมอกับโดยผู้เป๋นผัวแห่งตน มักว่าเมื่อผัวตนมีสุขก็มีกับโดย ผัวแห่งตนเป๋นตุ๊กข์ก็เป๋นตุ๊กข์กับโดย อันนึ่ง หาอาติขาญิง นางผู้ใดเตียรย่อมบอกกล่าวเตียนหื้อฮู้ยังกิจจะอันจักเป๋น พโยจนะหากยังวุฒิจ๋ำเริญไปไปหน้าแก่ผู้เป๋นผัวแห่งตน อันนึ่ง อนุปิกาโน ผู้ใดเตียรย่อมเอ็นดูคุณาคบยำผู้เป๋นผัวแห่งตน หล่อนมีอุปาทะกังวลอันใดอันนึ่ง เคืองใจ๋นั้นก็บ่ดูร้าย เตียรย่อม รีบปองขงขวายหายังกิจจะอันจักหื้อหายเสียยังภัยกังวลอันตราย อันนึ่ง คุณวิเศษแห่งนางผู้ญิงมีสี่จ๋ำพวกดังนี้ มีแต่ราชเทวีอันเป๋นลูกสะใภ้แห่งมหาราชานี้จุประก๋านแล ปัญญโกติสัตตาพุทธานาติโก ติสัตตานิจะเตสังเตวะเตวานังมหาตานังวัตตานิอานิการะสหามายัง มหาราชาสุโนหิเม พระพุทธเจ้าสำแดงยังกาละนะอิทธิคุณาสี่ประก๋านดังนี้แล้วก็กล่าวดังนี้ สุโนหิมหาราชา จุ่งจักฟังธรรมเตสนาอันนี้เต๊อะ อตีเตกาเล เมื่อล่วงอันแล้วมาเสี้ยงจิรกาลอันนั้นนัก วันนั้นพุทธาอันว่าพระพุทธเจ้า มีประมาณว่าได้ 900 โกฏก็ดีมีแล โดยอันลำดับตนในโลกนี้บ่เต้าแต่นั้นไป ลูนแต่นั้นพระสัมมาสัมพุทธเจ้าตังหลายประมาณ 900 โกฏตนนึ่ง มีแลก็ลำดับตนและตนได้ในโลกนี้ อาหัง ตนเฮาตถาคตะก็เตียรย่อมมาเตียวไปมาในวัฏสงสาร ภาวะสังสาระ อาตนามัคคะก็ยังได้เป๋นพระยังกุศลบุญกรรม คือว่าหื้อตานแก่พระพุทธเจ้าตังหลายตังมวลนะ อันเป๋นพุทธเตวาประเสริฐกว่าเตวาโลกตังหลายจุตน และส่วนราชเตวีลูกสะใภ้แห่งมหาราชานี้ อธิการสมัยา มากระตำอธิกรณกุศลบุญกรรมอันหื้อตานแต่พระพุทธเจ้าผู้นั้นประกอบไปโดยเฮาวันนั้นดีหลี และบ่เต้าแต่นั้นอัน อัปปราปะคาฟ้าเคไปหน้าแต่นั้น เอกสตโกฏิพุทธา อันว่าพระพุทธเจ้าตังหลายมีประมาณว่าได้ 11 โกฏ เต้าตัสสะโกฏิ และ 12 โกฏก็เกิดมีแลเมื่อก่อนในโลกนี้โดยลำดับแล้วตนและตน บ่เต้าแต่นั้นพระพุทธเจ้าตังหลาย อัปปราภาเคไปลูนแต่นั้น พระพุทธเจ้าตังหลายเกิดมามากหลายนัก วิสติโกปิสัตตาพุทธา อันว่าพระพุทธเจ้า มีประมาณ 120 โกฏตนก็ดี ติสสะโกฏิสัตตานิจะ พระพุทธเจ้าตังหลายมีประมาณ 130 โกฏก็ดี จัตตา เดชาสะโกฏิจะ พระพุทธเจ้ามีประมาณว่าได้ 140 โกฏิก็ดี ปัญญาสังภโก สีสัทธานิจะ พระพุทธเจ้ามีประมาณว่าได้ 150 โกฏิก็มี และเมื่อก่อนในโลกนี้โดยลำดับต๋นและต๋นนะ บ่เต้าแต่นั้น ในกาละไปลูนแต่นั้นนา สาธิเกปิสะสัตตาพุทธา อันว่าพระพุทธเจ้าตังหลายมีประมาณได้ 60 โกฏิก็ดี สัตตาติโก พิสัตตาลีจะ พระพุทธเจ้าตังหลายมีประมาณได้ 10 โกฏิก็ดี ก็บ่เต้าแต่นั้น ไปลูนแต่นั้น อาสาติโก ปิสัตตานิจะ พระพุทธเจ้าตังหลายมีประมาณว่าได้ 80 โกฏิก็ดี นวุตตะโกฏิสะสัตตานิจะ พระพุทธเจ้าตังหลายมีประมาณ 90 โกฏิก็ดี บ่เต้าแต่นั้น ไปลูนแต่นั้น เกถิสัตตาสหัสสานิ พระพุทธเจ้าตังหลายมีประมาณว่าได้เป๋นแสนโกฏิก็ดี นวโกฏิสัตตาสหัสสานิ พระพุทธเจ้ามีประมาณว่าได้ 900,000 โกฏิก็ดี ไปลูนแต่นั้น โกภิสัตตาสหัสสานิ พระพุทธเจ้าตังหลายแสนโกฏิก็ดี ปัญจวิสาโก สัตตสหัสสานิ พระพุทธเจ้าตังหลายมีประมาณแสนโกฏิ ไป 84,000 โกฏิก็ดี ไปลูนแต่นั้น โกฏิสัตตา พระพุทธเจ้าตังหลายแสนโกฏิ ปัญญาสิทธิโกปิสัตตา พระพุทธเจ้าตังหลายมีประมาณว่าได้ 100 โกฏิปาย 85 โกฏิต๋นก็ดี ไปลูนนะ แต่นั้น สติสติยะโกติโยภิ พระพุทธเจ้าตังหลายมีประมาณว่าได้ 37 โกฏิต๋นก็ดี ก็เกิดมีก่อนในโลกนี้จะแล อหัง อันว่าต๋นเฮา ตถาคตะนี้ก็ดี เมื่อก่อนยังต้นเตียวไปมาในวัฏสงสาร บำเพ็งกุศลบุญกรรมอันหื้อตานแก่พระพุทธเจ้าตังหลายตังมวลฝูงนั้นจุต๋น แม่นราชเตวีลูกสะใภ้แห่งมหาราชาธิกาสาราสะไมหัง ก็ยังได้มาพร้อมอธิษฐานกรุณาบุญกรรมอันหื้อตานแก่พระพุทธเจ้าตังหลาย มวลฝูงนั้นจุต๋นพร้อมกำด้วยเฮามีและเมื่อก่อนแล บ่เต้าแต่นั้น พุทธา อันว่าพระพุทธเจ้า ปัจเจกพุทธเจ้า อันมีราคะกิเลสาปาปธรรม หักคุมเสีย กำจัดเสียแล้ว ปะทะมะโกภิโย มีประมาณ 84,000 ต๋นเกิดมีแล เมื่อก่อนในโลกนี้ โดยต๋ามอันควรเกิด คือว่าเมื่อเป๋นในละแวกอันพระสัมมาสัมพุทธเจ้าบ่บังเกิดนั้น อหัง ต๋นเฮา ต้นเตียวภาวนามาตาสะจังสละ ข้อบำเพ็งกุศลบุญกรรมหื้อตานะ ในสำนักพระปัจเจกพุทธเจ้าตังหลายตังมวลฝูงนั้นจุต๋น แม่นว่าราชเตวีลูกสะใภ้แห่งมหาราชก็ได้ไปพร้อมกระทำบุญหื้อตานะ แก่พระปัจเจกพุทธเจ้าตังหลายฝูงนั้นจุต๋นพร้อมกำด้วยเฮามีและเมื่อก่อนบ่เต้าแต่นั้นนา กินนากาสาวาหาวิตามาราคะพุทธสาวกะอสังขยา ส่วนอันว่าอรหันตาขีณาสาวกะลูกศิษย์พระสัมมาสัมพุทธเจ้าตังหลายฝูงอันบังเกิดมีแล้วเมื่อก่อนในโลกนี้ เป๋นอริยสังฆะมีมาก เป๋นอนันตาอปริมาณะบ่ควรนะ ขณนาสังขยา เต้าควรกล่าวว่าสังขยาต๋นก็ดี เฮาเมื่อยังต้นเตียวไปมาในวัฏสงสารอันเป๋นอนา มัตตาข้าได้บำเพ็งตานาธิคุณสะบุญกรรมในสำนักสังฆสาวกะเจ้าตังหลายฝูงนั้น แม่นว่าเฮา และราชาเตวีลูกสะใภ้แห่งมหาราชก็ได้กระทำอธิการ คือว่าตานาธิคุณกุศลบุญกรรมพร้อมไปโดยเฮา พระตถาคตะ ดังเฮาพระตถาคตะกล่าวมานี้ อปรภาเค ในกาละปายลุนแต่นั้นเถิงพระทิปังกรนะ สัมมาสัมพุทธะเกิดเป๋นพระพุทธเจ้าในโลกนี้ วันนั้นตถาคตะนี้ได้เป๋นสุเมธาราศี ได้แต่งแป๋งหนตาง พร้อมคนตังหลาย พระพุทธเจ้าทิปังกรก็ละถาพยากรณะตำนวยเล่าว่า อัญญังตาปโส สุเมธาราศีต๋นนี้ก็ยังจะได้ตรัสผญาสัพพัญญูเป๋นพระต๋นนึ่ง จื้อโคตมะ ในกาละเมื่อเสี้ยงแห่งสี่อสงไขย แสนมหากัปจะแล ยามนั้นราชเตวีเกิดมาปางนั้น จื้อว่าสุมิตตา มีศรัทธาถือเอายังดอกบัวแปดดวงมาเปื้อจักปู๋จาพระทิปังกรนะ เจ้าดังอั้นนางสุมิตตาผู้นั้นมาผาสบหันนา ส่วนว่าสุเมธาราศียามนั้น อันปุพเพจะกตปุญญตาหากมายุยง โลดจิตตะสีเนหาสาปสาทะยินดีด้วยใส่ใจ๋ว่า ปะทะลังมะมะจีวิตัง กูเกิดมาปางนี้มีจีวิตเป๋นกำโดยผละอานิสงส์ อันกว้างขวางแต๊แล ว่าดังอั้นก็น้อมยังดอกอุปราแปดดวง ได้แปดดวงอันนั้นหื้อแก่สุเมธาราศีด้วยกำว่า เจ้ากูจุ่งเอาดอกอุบลนะ แปดดวง ห้าดวง นึ่งดวงเป๋นดอกไม้แห่งเจ้ากู สามดวงเป๋นดอกไม้แห่งผู้ข้า จุ่งปู๋จาพระพุทธเจ้าเปื้อหื้อเป๋นพโยจนะอันกว้างขวางแด่เต๊อะ เมื่อใดเจ้ากูได้ตรัสผญาสัพพัญญูตญาณเป๋นพระดังอั้นโดยพระราชนาปู๋จาอานิสังสาอันนี้ อหังว่าผู้ข้า สมาคมา ขอจุ่งหื้อได้เกิดสมาคมประสบพบกำโดยเจ้ากูในภวชาติอันเจ้ากูได้ตรัสผญาสัพพัญญูตญาณเป๋นพระพุทธเจ้า นั้นอย่าขาดอย่าขาดเต๊อะ ว่าดังอั้น อิสิปุพพะนิเหตุวา สุเมธาตาปะตาราศีก็ฮับเอายังดอกอุบลนะ ตังหลายฝูงนั้นแล้วก็น้อมไปปู๋จาพระทิปังกรเจ้าโดยอันครบยำแล้ว ภควา อันว่าพระทิปังกรเจ้าก็ส่องอนาคตปุญญา ไปแล้วแลก็กล่าวว่า อายังสุมิตตา อาปาสิกา ผู้นี้สัมมาจิตตา สัมมาทะกัมมา นารีภะคาสันติปิยาเสหัตติกัมเมนะ อาภัมยาคะตวามหาอิสิสุนตาสนาสุปิยาปะมานาปานิยะภาวินาตัสสะกัมเม ตุทยาตาปิยาเหสติเต อิสมิง ดูกราสุเมธาราศี อหังนารี อันว่านางสุมิตตาอุปาสิกาผู้นั้นมีใจ๋คะนิง เป๋นนาติตะโสด เป๋นอันเสมออันดีนัก เป๋นกำโดยตานะ ศีละ สมา ได้เป๋นกุศลกรรมอันเป๋นอันดีก็ เสมอกำโดยต้านจุอันจะแล นางผู้นี้ปิยาก็เป๋นอันรักล้ำมานาปา อันเป๋นจ๋ำเริญใจ๋แก่ต้านตังหลายจะแล ก็จักจ๋ำเริญใจ๋แก่ต้านโดยอันหั้นแล ปากต้านเจียรจาจักมีจะแล ญาตายา ต้านเป๋นผู้สืบเจื้อในสกุลบุญแห่งต้านมาว่า ต้านจักเป๋นผู้อื่น หื้อต้านได้บำเพ็งมหาปุริสจาคะปารมีธรรม แห่งต้านผู้หื้อบัวละมวลเปีย จักหื้อได้ตรัสปัญญาสัพพัญญูดวงประเสริฐ อนุปาทิ มันว่าอุปาทายะ ต้านฤๅษีอาศัยซึ่งนางอุปาสิกาผู้นี้แล ละปุญญิสติ ก็จักได้บำเพ็งมหาปัจจาคะปารมีธรรม อันอุอันอ่อนหื้อเต็มบัวละมวลนะ ถ้วนจุประก๋านจะแล ภะคะวา อันว่าพระพุทธเจ้าทิปังกรก็กล่าวด้วยประก๋านดังอั้นนา กัมปะนิทานะ ปรารถนาแห่งเฮาก็สมฤทธี กำปรารถนาอุปาสิกา ก็สมฤทธีแล้วดีหลี พระพุทธเจ้ากล่าวดังอั้นแล้วก็กล่าวสันนี้เล่า ดูกรามหาราชเตวี ลูกสะใภ้แห่งมหาราชนิสิเนหา ในพระตถาคตา บ่หวั่นใดโดยอันฮักในพระตถาคตา อันศักดิ์สุดซ้อยปันนี้แล อันอยู่ในตี้ไกลสมภารมหาราช ตนเป๋นปิตาธิราช ยังรักษาสันนี้บ่เป๋นอาจาริยะ บ่ควรดีควรอาจาริยะเต้าใดแล ติรัญญานาคตาโย ยังอานิปาตาภิ แม่นในกาละเมื่อก่อนราชเตวี ตนนี้ได้เกิดในวงศาติราชดีราชาน ก็ยังมีใจ๋เสเนหาฮักยังเฮา มีใจ๋บ่หวั่นไหวแก่แม่นว่าจายผู้อื่นหากกล่าวกำอันดี มายาปะโลมยอกใหญ่เล่นแน่ลมโดยราชสัมปติอันใดก็ดี นางก็บ่มีใจ๋ปฏิพัทธ์กำด้วยจายผู้นั้น เหตุมีใจ๋เสเนหาในเฮา นางรักษาจิตใจ๋โดยได้ลวดบ่หวั่นไหวมีแล ในกาละเมื่อก่อนปางเมื่อเป๋นสัตว์เดรัจฉาน วันนั้นยังแควนเป๋นอาจาริยะกว่าปางอันเป๋นมนุษย์ชาติ พระพุทธเจ้า กล่าวเต้านี้แล้วยังตุมหิภาวะอยู่บ่ปาก ราชสีห์สุทโธทนะราชปิตาก็มาใค่ยังภาวะตี้อันราชเตวีปางเมื่อเป๋นสัตว์เดรัจฉานรักษายังจิตใจ๋ บ่หวั่นไหวโดยอันจายผู้อื่นหากปาลมยกใหญ่เล่นดังอันใค่ฮู้แจ้งก็อาราธนาหื้อพระพุทธเจ้าเตสนา ภะคะวา อันว่าพระพุทธเจ้า อันสีสุทโธทนะมหาราชปิตาธิราชขอฟังดังอั้น อาหะ พระก็นำมายังจันตะกินนารีจาทกะปาติตวัตมาเตสนา อตีเต ปาราณสียัง พรหมทัตโต รัฏฐัง กาเลนโต โพธิสัตโต หิมะวันตะปะเตเส กินนาสโย อิยังนิปาติ ดูกรามหาราช ในกาละล่วงแล้วเสี้ยงจิรกาลนั้นนัก ในเมื่อพญาพรหมทัตราชาปกษัตริย์เสวยราชสมบัติในเมืองปาราณสีวันนั้น อะหัง อันว่าตนเฮาตถาคตะอันยังต้นเตียวไปมาในวัฏสงสาร อันครองอยู่โพธิญาณด้วยกำปรารถนาโดยปัญญาได้จื้อว่าโพธิ นิปาติก็ได้เกิดวงศาเป๋นกินนาดรอยู่ในมาปานาพระคตจื้อว่าจันตะกินนา มีกินนารีต๋นนึ่งจื้อว่าจันตะกินนารี เป๋นเมียกินนาระและกินนารีตังสอง นั้นก็อยู่เนียจอมด้วยเงิน อันจื้อว่าจันตะปะปะตา ในป่าหิมพานต์ กินนรกินนารีตังสองนั้นเป๋นเสมัคคะสังวาสามิยะ สิเนหากับโดยกั๋นเมื่อละดู ว่าเดือนนะ 4 เดือนนั้นนะ กินนรกินนารีตังสองก็บ่ไปตี้อื่น เต้าอยู่ในจันตะปะปะตา อันเป๋นตี้อยู่แห่งต๋น เมื่อเสี้ยงละดูฝนแล้ว จันตะกินนารีตังสองนั้นก็บินลงมาจากจอมดอย ปะปะตาก็เอี่ยวไปมาปื้นอากาศและแม่น้ำอันตัดตรงยังดอกไม้ไล่ลาตาจังยังจวนจันทร์และกินนรสาของ ไก่ซ่อนดอกไม้ต๋ามอันมักอันเอี่ยวไป อรัญญาประเทศตังหลาย บิดเอายังเลือกเอายังลูก และเอาดอกไม้ตังหลายมาฮับของหื้อเป๋นผ้านุ่งก็สบายและผ้า ดอกไม้ดงงามนัก ก็สนุกเล่นโดยต่างๆ ก็มีต้นว่า สิกจุงจาเครือเขา และเอี่ยวไปก็ไปลอดไปเถิงแม่น้ำน้อยอันนึ่งใสและเย็นดี มีทรายอันขาวงามเป๋นดังราวเงิน ก็บิดเอาดอกไม้ตังหลายมาฝายต๋นในแม่น้ำอันนั้น แล้วก็ลงอาบน้ำเล่นต๋ามอันเปิงใจ๋ ก็ออกมาจากนั้นแล้วก็นุ่งผ้าสบายผ้าแล้ว ด้วยดอกไม้นั้นก็ปู๋จาดอกไม้เหนือกองทรายอันขาวอันงาม ก็นั่งนอนเล่นต๋ามอันมัก จันตะกินนารี ก็เอายังต้นไม้อันนึ่งมาแต่งแป๋งหื้อเมียน ปินกินนารีผู้เป๋นผัวก็ดี ปินอันนั้นมีเสียงอันม่วนอันเพราะ ขับเพ็งไปโดยเสียงปินและเสียงเพราะเป๋นอันม่วน เพราะเสียงกลมเป๋นอันสนุกเจิมจื้นยินดี ควรละเมาเอาใจ๋อย่างนัก จันตะกินนารีผู้เป๋นเมียนั้นก็เหยียดแขนตังสองไปแล้ว ไปกดแกว่งฟ้อน น้อมต๋นอยู่เนื้อไปมาต๋ามเสียงปินและเสียงเฉพาะนั้นเป๋นอันควรสนุกเจิมจื้นยินดีมากนัก ตะตา ในกาละนั้นพญาพรหมทัตราชา อันเป๋นพญาในเมืองปาราณสี มีปานะปกติกิ๋นจิ๊นเนื้อเป๋นอาหาร อาถาเมื่อบ่อิ่มบ่ก้าย มีวิปาสะตัณหาอันโลภยังกิ๋นจิ๊น หากครอบงำมาใค่ไปจะเดินนากิ๋นจิ๊นต๋ามใจ๋ ก็เวลาสัปปะติไว้แก่เสนาอามาตย์ตังหลาย ส่วนต๋นพญา ก็ลดราชภาระนาลังก๋านไว้แล้ว นุ่งผ้าเสียปอ ได้ปอนำถือเอายังอาวุธนางเจ็ดคือธนูแหล่งปืนและสี่กัญไชยดาบ ผู้เดียวก็เข้าไปสู่ป่าโดยอันลำดับไปเถิงป่าหิมพานต์นะ ก็เอี่ยวไปยิงเนื้อและอาหารกิ๋นต๋ามเปิงใจ๋ จะละโตพญาจะเดินไปสันนั้น ก็ไปลอดไปเถิงแม่น้ำน้อยอันนั้น อันกินนระและกินนารีตังสอง หากเล่นอยู่นั้น พญาก็เล็งข้างฝั่งแม่น้ำนั้น เมื่อไปเหนือก็ไปลอดไปเถิงตี้นั้น กินนระกินนารีตังสองอยู่เล่น พญาได้ยินเสียงสายพิณนะ เสียงเพราะเสียงม่วนดังอั้น ก็ค่อยฝ่องเข้าไปอยู่ลี้ลับแลดงลือ ก็หันยังกินนารีตังสองสนุกม่วนเล่นสนั่นนา หันรูปสมพรรณวรรณะแห่งกินนารีอันเล่า เอียดแขนกาเบ็ดอันฟ้อนนาเลียโคนปาสิกาสันทะจิโตหุตวา ปัญญาเป๋นอันมีใจ๋ปฏิปักษ์โดยกิเลสตัณหา มักใค่สมสู่อยู่กิ๋นเป๋นปาตะปริจาคแห่งตนดังอั้น พญาโรจน์คะนิงว่า